도라지 배즙탕. 장기침 면역력에 좋다는 도라지 배즙을 수거하겠습니다. 아내의 간병인이 주말 면회시 심은 거라고 챙겨준 도라지. 2주는 잠시 잊어버렸는데 생각나서 꺼내 씻어줍니다. 대추와 꿀을 넣고 끓여서 마시면 감기에 좋다고 합니다. 네이버에 검색을 해보니 도라지 배즙탕이 기침 등 감기에 좋다고 아내가 일주 전 감기에 고생했다 해서 만들어 봅니다. 씻은 도라지는 껍질만 벗기고 다듬어 줍니다. 도라지는 뿌리를 약용으로 사용합니다. 동의보감에 감기일탕으로 수록된 처방으로 찬 기운이 몸속으로 들어와 목구멍이 음식을 넘기거나 뱉지 못하고 아픈 것을 치료한다라고 쓰여 있답니다. 도라지의 효능은 당질과 칼슘, 철분이 많고 섬유질이 풍부해 피로회복과 빈혈회복, 변비에 좋고 사포닌이 함유되어 있어 항암 효과와 감보, 암세포 증식 억제, 진통작용 등이 있다고 하고 기관지의 호흡기 건강도 챙겨준다고 합니다. 특히 잔기침이 멈추지 않을 때 좋다고 합니다. 네이버 지식백과를 첨부했습니다. 도라지만 다듬으면 준비는 거의 다 되었습니다. 도라지 배즙탕 재료: 배, 도라지, 대추, 생강, 꿀이 되겠습니다. 배는 2분의 1만 껍질을 벗기고 적정 크기로 잘라줍니다. 준비된 재료는 냄비에 넣고 끓여줄 것입니다. 대추 10개와 생강도 다듬어서 작게 잘라 준비했습니다. 대추와 생강은 기호에 맞게 양을 정하시면 됩니다. 냄비에 준비한 재료인 도라지, 배, 대추, 생강을 넣어줍니다. 물을 부어줍니다. 대략 1.5리터 정도를 넣습니다. 꿀 2티를 넣습니다. 꿀도 기호에 따라서는 조금 더 넣어도 됩니다. 일부 약 복용 시는 부작용도 있다하니 확인 후 만드시길 바랍니다. 이제 뚜껑을 덮고 끓여주면 됩니다. 먼저 중불에서 10분 정도 끓여줍니다. (10분이) 지나면 약한 불에서 4~50분 더 끓여주면 도라지 배즙탕이 완성이 됩니다. 이제 뚜껑을 열어줍니다. 오래 끓일수록 진한 맛이 납니다. 진한 도라지 배즙이 우러났지요.
식힌 후 도라지 배즙만 빈 병에 담습니다. 1.5리터가 많이 졸아 500ml 정도입니다. 아까운 즙을 위해 조금이라도 더 채로 걸러봅니다. 주말 아내의 재활요양병원 면회시 갖다 줄 생각입니다. 적은 양이나 2-3스푼씩 나눠 먹으면 좋을 듯 합니다. 한 모금만이 목이 시원합니다. 추워지고 장기침 등 있으시면 만들어 드시기 바랍니다. 지금까지 시청해 주셔서 감사합니다. 즐거운 하루 되십시오. 구독, 좋아요 꾹. 다음 영상 제작에 큰 힘이 됩니다. Life is real and honest.